హాయ్ ఫ్రెండ్స్, ఈ వింటర్ సీజన్ వస్తే చాలు చిన్న పెద్ద అని తేడా లేకుండా ఇంట్లో అందరికీ జలుబు వచ్చేస్తుంటుంది. అయితే ఇంట్లో ఉండే పదార్థాలతో జలుబును తగ్గించే కొన్ని చిట్కాలు ఇప్పుడు మీకోసం. కొద్దిగా అంత చక్కెర తీసుకొని నిప్పుల మీద వేసి ఆ వచ్చే పొగను పీల్చండి. కొద్దిగా జీలకర్ర తీసుకొని నార్మల్గా దంచి అందులో 2 కర్పూరం బిళ్ళ వేసుకోండి. దీనిని ఒక బట్టలో లేదా కర్చీఫ్లో కట్టుకొని వాసన పీల్చండి. ఇలా చేయడం ద్వారా ఉపశమనం పొందవచ్చు. ఒక గిన్నెలో 1 గ్లాస్ వాటర్ తీసుకొని వేడి చేస్తూ అందులో కొద్దిగా అల్లం ముక్క దంచి వేసుకోండి. మరియు కొద్దిగా తులసి ఆకును వేసుకోండి. కొద్దిగా మిరియాల పొడిని వేసుకొని కలుపుకొని బాగా మరిగిన తర్వాత 1 గ్లాస్లో పోసుకొని అందులో కొద్దిగా తేనెని కలుపుకొని రోజుకు 2 పూటలు తాగండి. ఇలా చేయడం ద్వారా చాలా మంచి రిజల్ట్ కనిపిస్తుంది.